హాయ్ వ్యూవర్స్, వెల్కమ్ టు విలేజ్ మల్టీ ఫార్మింగ్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో టాపిక్ వచ్చేసి గొర్రెలు ఎక్కువగా పారుతుంటాయి అన్నమాట. సో ఏ కారణాల వల్ల గొర్రెలు అనేవి ఎక్కువగా పారుతుంటాయి, వాటికి నివారణ ఈ వీడియోలో అయితే ఎక్స్ప్లెయిన్ చేస్తాను. సో ఎండ్ వరకు అయితే చూడండి, ఖచ్చితంగా మీకైతే యూజ్ అవుతుంది. ఫ్రెండ్స్, అదేవిధంగా మన ఛానల్లోని వీడియోలు కొత్తగా చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ అయితే చేసుకోండి. అదేవిధంగా పక్కనే ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేషన్ చేసుకోండి. దీని ద్వారా నేను చేసే వీడియోలు మీకు డైరెక్ట్గా నోటిఫికేషన్ రూపంలో అయితే వస్తాయన్నమాట. ఓకేనా ఫ్రెండ్స్, బేసిక్గా ఈ గొర్రెలకు లూజ్ మోషన్స్ రావడానికి గల కారణాల్లో మొదటిది పీపీఆర్ డిసీజ్ అనమాట. సో ఇది వచ్చేసి తెలుగులో ముసర వ్యాధి అని చెప్పేసి పిలుస్తారు. ఫ్రెండ్స్, ఈ ముసర వ్యాధికి సంబంధించి మన ఛానల్లో అయితే వీడియో ఉంది, ఒకసారి వెళ్ళి చూడండి, లేదా డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తాను, అక్కడి నుంచి అయినా కూడా మీరు వీడియో అయితే చూడొచ్చు అనమాట. సో నెక్స్ట్ వచ్చేసి డయేరియా అనమాట. సో డయేరియా వచ్చినప్పుడు కూడా గొర్రెలు అనేవి మోషన్స్ అవ్వడం అయితే జరుగుతుందన్నమాట. ఫ్రెండ్స్, గొర్రెలకు డయేరియా రావడానికి గల కారణం ఏంటంటే ఎక్కువగా మురికి నీరు తాగడం వల్ల. సో ఫ్రెండ్స్, ఈ మురికి నీళ్ళు తాగడం వల్ల వాటి యొక్క పొట్టలో ఇన్ఫెక్షన్ అయ్యి ఆ లూజ్ మోషన్స్ అనేవి అవడం జరుగుతుందన్నమాట. సో దీనికి సంబంధించి మనం బేసిక్ మెడిసిన్ అయితే యూజ్ చేసి దీన్ని అయితే సాల్వ్ చేసుకోవచ్చు. పెద్ద ప్రాబ్లం ఏం కాదు. మెడిసిన్ అనేది పర్ఫెక్ట్గా యూజ్ చేయాలి. ఓకేనా. సో బేసిక్ మెడిసిన్ సంబంధించి కూడా మన ఛానల్ అయితే వీడియో ఉంది, ఆ వీడియో లింక్ కూడా డిస్క్రిప్షన్లో అయితే ఇస్తాను, అక్కడ నుంచి మీరైతే వీడియో చూడండి. ఫ్రెండ్స్, ఫైనల్గా వాటి యొక్క పొట్టలో రౌండ్ వామ్స్ అనేవి ఎక్కువగా ఉండడం వల్ల లూజ్ మోషన్స్ అయితే అవుతాయన్నమాట. సో మనకి వాటి పొట్టలో రౌండ్ వామ్స్ ఉన్నాయని చెప్పేసి మనం ఎలా ఐడెంటిఫై చేయాలంటే, వాటికి లూజ్ మోషన్స్ అయినప్పుడు ఆ పేడలో మనకైతే కనిపిస్తాయి అన్నమాట. సో మనం అయితే అబ్జర్వ్ చేయాలి. సో అబ్జర్వ్ చేసినట్లయితే మనకు కనిపిస్తాయి. లేదు అంటే వాటి యొక్క కన్ను యొక్క క్రింద భాగంలో మనం ఓపెన్ చేసి చూసినట్లయితే రెడ్ కలర్లో ఉంటే ఆ వామ్స్ అయితే ఉండవు అనమాట. సో వైట్ కలర్లో ఉంటే వాటి పొట్టలో ఎక్కువగా వామ్స్ ఉన్నాయని చెప్పేసి మనం అయితే అర్థం చేసుకోవాలి. ఫ్రెండ్స్, ఈ రౌండ్ వామ్స్ని తెలుగులో నులి పురుగులు అని చెప్పేసి పిలుస్తారు. ఫ్రెండ్స్, ఎప్పుడైతే వాటి గొర్రె పొట్టలో ఎక్కువగా ఈ నులి పురుగులు అయితే ఉంటాయో, ఈ నులి పురుగులు అనేవి కదులుతూ ఉంటాయి. దీని కారణంగా గొర్రె అనేది ఒత్తిడికి గురయ్యి లూజ్ మోషన్స్ అనేవి అవ్వడం జరుగుతుంది. సో ఒకవేళ మనం ట్రీట్మెంట్ చేయకపోతే 2-3 డేస్ వరకు ఇదే విధంగా కంటిన్యూ అయ్యి తర్వాత నీరసించిపోతాయి అనమాట. నెక్స్ట్ 2 డేస్ తర్వాత చనిపోవడం కూడా జరుగుతుంది. సో మీరు సరైన టైంకి వాటి యొక్క పొట్టలో ఏమున్నాయో గమనించి వాటికి సంబంధించిన డీవార్మర్ తెచ్చి మీరైతే డీవార్మింగ్ తప్పకుండా చేయండి. రౌండ్ వామ్స్ సంబంధించి అయితే ఐవర్మెక్టిన్ ట్రైకోబెండజోల్ కాంబినేషన్ అయితే మనకి డీవార్మర్ అయితే దొరుకుతుంది. సో ఈ డీవార్మర్ని మీరు యూజ్ చేసి రౌండ్ వామ్స్ని అయితే తీసేయచ్చు. దీంతోపాటు లివర్కి అంటుకున్న జలగలను కూడా మీరు రిమూవ్ చేయొచ్చు అనమాట. సో ఇక్కడైతే మనకి మెన్షన్ చేసి ఉంది లంగ్ వామ్స్, రౌండ్ వామ్స్, తర్వాత లివర్ ఫ్లక్. సో ఈ కాంబినేషన్లో మీరు డీవార్మర్ని యూజ్ చేయడం వల్ల 3 రకాల వామ్స్ అయితే మనకి రిమూవ్ అవుతాయి అన్నమాట. ఐవర్మెక్టిన్ ట్రైక్లోబెండాజోల్ కాంబినేషన్లో డీవార్మర్ తీసుకోవడానికి గల కారణం ఫ్రెండ్స్, ప్రస్తుతం వర్షాలు ఎక్కువగా కురుస్తున్నాయి కాబట్టి, సో ఈ వర్షపు నీళ్ళలో వచ్చిన గడ్డిని మన గొర్రెలు అనేవి తింటుంటాయి కాబట్టి ఖచ్చితంగా ఈ టైంలో లంగ్ వామ్స్ కానీ, తర్వాత వచ్చేసి లివర్ ఫ్లూక్, తర్వాత రౌండ్ వామ్స్, ఈ 3 రకాల వామ్స్ కూడా ఈ టైంలో డెవలప్ అవుతాయి అన్నమాట. సో వీటికి సంబంధించి ఐవర్మెక్టిన్ తర్వాత ట్రైక్లోబెండాజోల్ 2 కాంబినేషన్లో తీసుకోవడం వల్ల ఈ 3 రకాల వామ్స్ కూడా రిమూవ్ అవుతాయి అన్నమాట. గొర్రె యొక్క పొట్టల నుండి ఈ 3 వామ్స్ని మనం రిమూవ్ చేయాలంటే ఈ కాంబినేషన్లోనే మనం డీవార్మర్ అయితే యూజ్ చేయాలి. సో ఫ్రెండ్స్, డీవార్మింగ్ సంబంధించి మన ఛానల్ అయితే వీడియో ఉంది, ఆ లింక్ కూడా డిస్క్రిప్షన్లో లింక్ ఇస్తాను, ఒకసారి ఎక్కడి నుంచి వెళ్ళి చూడండి. ఫ్రెండ్స్, ఈ డీవార్మర్ డోసేజ్ విషయానికి వస్తే ఒక్కో డీవార్మర్ ఒక విధంగా ఉంటుంది. ఫ్రెండ్స్, ఈ డీవార్మర్ అయితే 1 ml వచ్చేసి 5 kgకి సరిపోతుంది అనమాట. మన గొర్రె అనేది 30 కిలోల వరకు కానీ ఉంటే ఖచ్చితంగా మీరు 6 ml అయితే ఇవ్వాల్సి ఉంటుంది. ఒకవేళ 40 కిలో ఉంటే ఖచ్చితంగా 8 ml అయితే మీరు ఇవ్వాల్సి ఉంటుంది అనమాట. సో ఈ విధంగా మీరు 1 ml వచ్చేసి 5 kg చొప్పున మీరు డోసేజ్ అయితే ఇవ్వచ్చు. ఓకేనా ఫ్రెండ్స్, ఐవర్మెక్టిన్ అండ్ ట్రైక్లోబెండాజోల్ కాంబినేషన్లో మనకి 2 కంపెనీలు అయితే అవైలబుల్గా ఉన్నాయి. సో మొదటిది వచ్చేసి వోల్గార్డ్ అనమాట, ఇది వచ్చేసి ఇంటాస్ కంపెనీ. నెక్స్ట్ వచ్చేసి ట్రైక్లీన్ అనమాట, ఇది వచ్చేసి స్కైఈసీ కంపెనీ. సో ఈ 2 కూడా మనకి మంచిగానే వర్క్ చేస్తాయి. సో ఆల్రెడీ నేనైతే యూజ్ చేస్తున్నాను, మంచి రిజల్ట్ అయితే వస్తాయి. సో ఈ రెండింటిలో మీరు ఏది వాడాలా అని చెప్పేసి కన్ఫ్యూజ్ అయితే అవ్వద్దు. సో 2 కూడా ఐవర్మెక్టిన్ మరియు ట్రైక్లోబెండాజోల్ 2 కూడా కాంబినేషన్ అయితే ఉంటుంది. ఫ్రెండ్స్, ఫైనల్గా నేనేం చెప్తానంటే, లూజ్ మోషన్స్ అనేవి పీపీఆర్ వల్ల, తర్వాత డయేరియా వల్లనే కాదు, వామ్స్ ఎక్కువగా ఉన్నప్పుడు కూడా లూజ్ మోషన్స్ అనేవి అవుతాయి. ఇదైతే గుర్తుపెట్టుకోండి. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, అదేవిధంగా పక్కనే ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేషన్ చేసుకోండి. ఫ్రెండ్స్, ఈ వీడియోని షీ ఫార్మర్స్ అందరికీ షేర్ చేయండి. ఓకేనా.